มีคนถามว่าเกิดอะไรขึ้น เขาว่า ในวัดเฮา โอ้ พระตาย พระตาย เพิ่นเป็นโรคมะเร็งในกระดูก มันผุเบิดแล้ว เป็นโรคมะเร็งกระดูกผุ ในระยะที่รักษามานี่ พอเดือนบ่ล่ะ ประมาณเดือนหรือ 20 มื้อละมั้งเนาะ ประมาณนี้เนาะ หลวงพี่ที่ ประมาณ 20 มื้อเนาะ ตั้งแต่ฮู้ว่าเป็นมะเร็งมา ปู๊นไปรักษาโรงพยาบาลสรรพสิทธิ์พุ้นล่ะ เอาไปเอ็กซเรย์หรือหยังละ เบิ่งจั่งฮู้จักว่ากระดูกผุเบิดแล้ว นั่นแหละ แต่เพิ่นกะฟังธรรมไว้ดีแล้ว แล้วกะสร้างหนทางของตัวเองไว้ดีแล้ว บ่ได้ประมาทนะ บ่ได้ประมาทไป ว่าก็ว่ามันบ่เซาดอก มันตาย ก็เลยเอาคืนมาไว้พี้ เอาคืนมาไว้อันโรงพยาบาลอำนาจ เพราะให้หมอเขารับรองว่าตาย นั่นล่ะจั่งว่าร่างกายสังขาร กายสังขารอันนี้เกิดขึ้นแล้ว หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ดอก เมื่อหมดความรู้สึกทางกายภาพ วิญญาณไปปราศ ซึ่งไม่ต่างกับท่อนไม้ท่อนฟืน สุดท้ายแล้วกลับกลายลงสู่พื้นดินเหมือนเดิมนั่นแหละ ที่ว่า อจิรัง วัตยัง กาโย นะ ปฐวิง อเสสติ ชุโธ อเปตวิญญาโณ นิรัตถัง วะ กลิงครัง เห็นบ่ล่ะ เมื่อวิญญาณไปปราศ เห็นบ่ ไม่ต่างแล้วกับท่อนไม้และท่อนฟืน จับคืนสู่พื้นดินดังเดิม ก็เหลือแต่ขี้เถ้าตัวบัดนี้เนาะ ต่อมาก็อนิจจา วต สังขารา อุปปาทวยธรรมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข เห็นบ่ ความคิดทั้งหลาย หาความเที่ยงแท้แน่นอนไม่ได้ เห็นบ่ มีความเกิดขึ้นเป็นธรรมดา มีความดับไปเป็นธรรมดา ความเข้าไปหยุดระงับการคิดนั่นแหละ เป็นความสงบอย่างยิ่ง ถึงสุขอย่างยิ่ง จั่งว่า สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่น ถ้าเฮาบ่ยึดมั่นถือมั่น มันก็เหมือนไม่มีอะไรเกิดขึ้น จักว่าล่ะ บ่มีหยังเกิดขึ้นเด้ บ่มีคือหยังเกิด บ่มีอิหยังดับพร้อม เพราะว่าเฮาบ่เข้าไปคิด นึก ใคร่ครวญ ตึกตอง ความรู้สึกเกิดขึ้นบ่ได้ มันเลยบ่มีอิหยังเกิดขึ้น นั่นแหละจั่งว่า เขาถามว่า เกิดอะไรขึ้น ธรรมดามันเจ็บปวดเถอะเด้อ มะเร็งกระดูกผุ มันผุเบิดเลยไหม แต่ว่าด้วยอำนาจฌาน ด้วยอำนาจของการทรงฌาน มันเลยบ่ดิ้นรนกระวนกระวายทุเลาขนาดนั้น แต่ว่ารู้อยู่ว่ามันเจ็บมันปวด แต่ว่ามันบ่ถึงวิญญาณ มันบ่ถึงจิตถึงใจถึงกระดูก ทั้งๆ ที่มันกระดูกมันผุนั่นแหละ จักว่าล่ะ เพราะทุกคนมี เพิ่นมีเครื่องอยู่ เครื่องทรงของเพิ่นอยู่ นี่แหละจั่งว่าเน้นย้ำให้แต่ละคนเด้อ มาฝึกเอา มาฝึกเอา ไผก็เลย สิ่งนี้เงินซื้อบ่ได้ พวกเจ้าต้องอาศัยประสบการณ์พวกเจ้าเอง มาเป็นเอาเอง มันจึงจะเข้าใจได้ มันจึงจะเข้าใจตามความเป็นจริง และเข้าถึงความจริง ไม่ใช่แค่เพียงความเข้าใจ แต่ต้องเข้าถึงความจริง เป็นเอง นั่นแหละจึงจะเป็นจริง มันเจ็บ มันปวด มันฮ้องเด้ ผู้หนึ่งที่ว่า ก็คือเมียอันพ่อใหญ่หมาน ยายหยังวะ ยายเลี้ยงบ่ ยายเฮียงบ่ ยายหยัง ยายเลี้ยง เอาแล้ว งูไต่ขา นั่งอยู่นี่ มะเร็งกระดูกผุเหมือนกัน ด้วยความตกใจ เตะขาขึ้น หักข้อหลอก หักเครื่องแข้งนั่นแหละ จั่งซั้นแล้ว บ่เจ็บ บ่เจ็บเด้ นั่นเพิ่นก็ฝึกของเพิ่นมานานเหมือนกัน ฝึกมาตลอด อยู่ได้ ด้วยความบ่ได้เจ็บ บ่ได้ปวด บ่ได้โอด บ่ได้ครวญอิหยัง เจ็บธรรมดานี่แหม บ่แม่นเจ็บแบบ คือใจสิขาดแหม พวกมันเจ็บ พวกบ่ได้ฝึกนะ เฮาไปเบิ่งตามโรงพยาบาลโลด เฮิก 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 โวยกวาก โวยกวาก โอ้ย จักแม่นอีหยัง นั่นแหละ ปุถุชนผู้ไม่ได้สดับ ปุถุชนผู้ไม่ฝึกตน ปุถุชนผู้ไม่มีความเพียร หวาดกลัว หวาดระแวง ส่งความคิดจิตออกนอก กังวลและเร่าร้อนถึงอดีตมั่ง เป็นอนาคตมั่ง บ่ฮู้จักปัจจุบันเด้ ฮ้องอยู่ว่าซั่น ดึงผมสยายผมมีเบิด กรีดวีดร้อง โทษผู้นั้นโทษผู้นี้ ถีบยันหมอมารักษา พยาบาลมาฉีด ถีบเขานั่นเอง เขาก็เลยได้ผูกไว้ เห็นบ่ล่ะ ของเฮาบ่ได้ผูกเด้ เพิ่นมีการฟังธรรมอยู่ตลอดนำ นั่นแหละ อานิสงส์ของการทรงฌานเจริญฌานด้วยอานาปานสติ อย่าเลี่ยงตาย ก็สวดมนต์ตาย อันนั้นก็ดี กับยายอันนั้นแหละ ยายหยังวะ คือหยังลืมชื่อแล้วนี่ ยายทองฮวด ไม่เว้าหวานๆ แน่ ยายทองฮวด จังซี่แน่เว้ย จ๋านั่นล่ะเว้ย จังซั่นล่ะ สวดมนต์ไป สวดมนต์ไปบ่ นะมัตถุพุทธานัง นะมัตถุโพธิ ผู้หนึ่งตายปะล่ะ แน่ มันลืมความเจ็บปวด เข้าใจบ่ล่ะ ความคิด จิตนั่นมันไปมีที่พึ่งที่เกาะอย่างอื่นแล้ว มันบ่ห่วงร่างกาย มันเลยบ่เจ็บบ่ปวด นี่ก็เหมือนกันนะ อันนี้เพิ่นก็เหมือนกันนั่นแหละ เขาเจ้าทรงฌานได้ง่ายๆ อยู่กับจุดอุณาโลมที่หลวงพ่อเว้าดูๆ นั่นแหละ อยู่กับจุดอุณาโลมเด้อ นิ่มนวลกลางหน้าผากมั่ง บนหัวมั่งเด้อ ท่ามกลางอกมั่ง ถ้าความรู้สึกทางกายคืออุณาโลม หรือปีติปราโมทย์บ่แสดงออกทางกายอย่างใดอย่างหนึ่งก็ให้อยู่กับลมหายใจเด้อ ลมหายใจซึ่งสิเป็นม่วนๆ ม่วนๆ วนๆ ฟิตๆ อยู่ในโพรงจมูกเด้อ นั่น จังซั่นล่ะ คนที่ฝึกดีแล้ว คือเพิ่นมีความกังวลอยู่ชั่วขณะหนึ่ง เป็นเพ้อ เป็นเพ้อ แต่ว่ามรรคสิทธิฌานสิมีโตกระซิบดอก สิมีโตบอกดอก รู้จักบ่ล่ะ ก็เมื่อมี มันสิมีข้างในของเพิ่นนั่นแหละ อีกอย่างหนึ่ง หนึ่ง มีผู้เตือนสติ ผู้เฝ้านั่นแหละ ผู้เฝ้า แต่ว่าการฟังธรรมนี่บ่ขาด นั่นแหละ สติเลยกลับมาอยู่กับลม เมื่อสติกลับมาอยู่กับลมแล้ว มื้อนั้นก็สิกินข้าวได้หลาย กินข้าว 20 กว่าคำ ตามธรรมดาคนป่วยปานนั้นมันสิไปกินอิหยังได้หลายเดี๋ยวนี้ แม่นบ่ล่ะ คนป่วยมันกินข้าวบ่ได้หลายเด้ กินข้าวได้ 20 กว่าคำ นั่น จิตมันสงบ เห็นบ่ มันผ่อน มันคลาย มันก็กินของมัน อิ่มเอิบ ภายในจิตใจ รู้สึกว่าจิตใจร่าเริงเด้ จิตใจร่าเริงบันเทิงในธรรมนั่นแหละ ฟังธรรมไปเรื่อย มื้อนั้น มื้อซืนนี่ มื้อก่อนนี่ไป เพราะว่าตายมื้อวาน ประมาณตี 3 นะ ตายวานประมาณตี 3 แล้วก็ฟังธรรมไป จิตสุดท้ายก่อนตาย ทั้งได้ฟังธรรมพร้อม ทั้งจับลมหายใจพร้อม เห็นบ่ บ่ได้ทุรนทุรายกระวนกระวายเลย เพราะว่าความเจ็บปวดมันระงับ เพราะเฮาเอาความรู้สึกโตนี่มาไว้อยู่จุดเดียว อยู่ลมหายใจกับอุณาโลม มันเลยบ่ได้กังวลร่างกายส่วนใหญ่ทั้งเบิด มันสิอยู่เฉพาะฌานของมันเอง มันสิทรงอยู่ลมหายใจกับอุณาโลมนั่นแหละ บัดสิตายก็เป็นธรรมดา มันจะเข้าสาม ประมาณใจขาดตายซ้ำ เห็นบ่ล่ะ ตาย มันเลยอานิสงส์ของการอยู่กับลมหายใจ หรืออานาปานสติที่เว้ามาเรื่อยๆ นั่นแหละ บุคคลผู้นี้เพิ่งได้อริยะ จักบ่ล่ะ ขั้นใดขั้นหนึ่งนั่นแหละ หลังจากตายไปแล้ว หนึ่ง น้ำมูตรน้ำคูถไม่ไหลออกทางปาก ไม่ไหลออกทางจมูก ไม่ออกทางตา ไม่ออกทางหู ผิวพรรณย่อมผ่องใส ออกผิวเหลืองๆ ผิวพรรณผ่องใส เข้าใจว่าละบาดนี่ แล้วก็เนื้อนิ่ม เหมือนคนบ่ได้ตาย ขนาดเอาไปแช่แข็งไว้ 6 ชั่วโมงแม่นบ่ แม่นบ่ ผู้ไปเฝ้าอะนะ โอ้ย ปากแมงจักคนเอามาหยัง เดี๋ยวพระกูนี่ กูจะด่าแมง ประมาณ 6 ชั่วโมงนั่นแหละ ธรรมดาคนปุถุชน คนทั้งหลายที่บ่ได้ฝึก บ่ได้ฟัง แม่นบ่ ถ้าเอามือมาไว้จังซี่ มันก็แข็งเลยเด้ เทิงแช่แข็งพร้อมแหม แม่นบ่ล่ะ อันนี้เขาก็ดึงออกมาเล่นอยู่ ผิวพรรณผ่องใส เห็นบ่ ผิวพรรณมันผ่องใสเด้ ออกเหลืองๆ ใสๆ นั่นแหละ บายเบิ่งก็นิ่มๆ ทั้งๆ ที่เย็นๆ อยู่เด้นะ เฮาก็ไปบีบเบิ่งมาหั่นเบิ่งนี่หั้นนะ นั่นแหละ จิตสุดท้ายก่อนตาย ทั้งฟังธรรมพร้อม แล้วก็อยู่ในลมหายใจ ตายไปพร้อมกับลมหายใจนะ แล้วก็ยังบอกอยู่ อย่างน้อยก็อนาคามี จักบ่ล่ะ เขาบ่ได้ดิ้นรนกระวนกระวาย จิตมันไม่ได้มีที่ตั้ง เหลือความหวังอย่างเดียวว่า กูบ่อยากเกิดอีกแล้ว กูอยากเป็นอรหันต์ ก็เลยว่ามันอยากเป็น หีแม่มันหยังก็ยังว่าอยู่เด้ มันคือบ่ไปเลย เข้าใจบ่ล่ะบาดนี้ นั่นแล้ว อย่าว่าพระอนาคามีสิห่วงอยู่อันเดียว คือห่วงว่าอยากเป็นอรหันต์ เข้าใจบ่ล่ะ จะห่วงตัวนี้ นั่นแหละ ผิวพรรณผ่องใส บีบเบิ่งนำแข้งนำขานำตรงนำตีนนี่นะ ทั้งๆ ที่เย็นๆ มันก็ยังนิ่ม นิ่ม สังเกต พวกอันน้ำคร่ำ น้ำคร่า หรือของเสีย น้ำมูด น้ำคูด บ่มีน้ำไหลออกจากรูจมูก ออกปาก ออกหู เข้าใจบ่บาดนี่ บ่มีกลิ่น บ่เหม็น บ่เน่าเด้ บ่เหม็น บ่เน่า จั่งซั้นแหละ ดมเบิ่งอยู่บ่พวกเจ้า เนาะ จั่งซั้นแหละ มันบ่มีเองดอก แต่มันมีกลิ่นมันก็อื้อขึ้นมาโลดแหล้วเนาะ ของคนเป็น มันเน่าทั้งในตัว คนเป็นมะเร็งนะ เข้าใจบ่ล่ะ จั่งซั้น แต่กี้ว่าหลวงพี่สาธิตสิตาย มะเร็งตับอันนั้น พู้นเอาไปรักษาอยู่หลายเดือนเติบ นั่นก็ผ่านความตายมาแล้ว รู้จักรสชาติแห่งการใจสิขาดแล้ว รู้จักรสชาติการตายแล้ว วิสาธิต ทางคุณก็บอกว่า โอ้ ตายแล้วเด้ เสียแล้วเด้ ท่านก็เมี้ยนของไว้ เอาหม่องใดเฮา ซั่น พู้นเมี้ยนของไว้ เอาฟืนหม่องหั่นหม่องนี้คุยกัน เขาเดียวก็ว่ายังอยู่ บ่ทันได้ตาย เอาแนวใดอีกวะ โอ้ย มันได้จั่งเผาแม่งนะเฮาวะ บ่ตายซ้ำแหม ใส่ละมาบ่มื้อนี้ บ่มาติ ทางพี้บ่ นั่นใส่แว่นตาน่ะ บักใหญ่อ้วนคึมเริ่มอยู่บัดนี้ โอ้ มันสแต็กแบ่งหยังหลายเด้อวะ จะกินหลายๆ แล้วอ้วนบักใหญ่เดี๋ยวนี้ จั่งซั้น เราฝึกไปเถอะ ที่บอกว่าอานิสงส์ของการฝึกอานาปานสติ ทรงฌานและเจริญฌานโดยลมหายใจ บุคคลผู้เป็นโรคอาจหายจากโรค เข้าใจบ่ อาจ แต่ว่านี่หายจากโรคบัดนี้ โรคภัยไข้เจ็บในเรือนร่างกาย เห็นบ่ มันมีหลายอย่างอยู่ ถ้าเป็นบุคคลที่จะสืบทอดศาสนาได้นะ ก็ให้หายซะ แต่ว่าถ้าตัวเองไม่รอด หรือว่าร่างกายบ่อาจสามารถฟื้นคืนมาสืบทอดศาสนาในทางสิเป็นภาระแก่หมู่ ก็ให้ตายซะ อันนี้หมายถึงความคิดเฮา แสดงว่าเราสิสืบทอดได้อยู่นะ บ่แม่นเด้ สึกออกไปเอาเมีย ตายเลยเด้ บาดนี้ตายเน่าเด้ แล้วถ้าสิสืบทอดได้ก็อยู่ เพราะว่าอันนี้แหละอันหนึ่ง แต่อันนั้นคือถ้ายังอยู่ก็สิเป็นภาระแก่หมู่ ก็เลยบอกว่าไปซะ อยากว่าล่ะ สิเป็นภาระแก่หมู่ เพิ่นก็ไปล่ะ จั่งซั้นแหละ นะครับ จั่งว่าจิตสุดท้ายก่อนตาย แต่ว่าบ่แม่นสิไปเอาบาดเดียว แต่ว่าก็บ่แน่เด้ ของเหล่านี้นะ จักบ่ล่ะ คนมันเพ้อ คนบ่เคยฝึกหัด คนบ่ได้เคยฟัง คนบ่เคยสดับ ต่างๆ นานา ถ้าบอกพุทโธแหม พุทโธแหม พุทโธหาพ่อหาแม่มึงบ่ กูสิตาย กูเจ็บ กูปวดที่นี่ ไปเอิ้นหมอมา นั่นมานี่ มาบีบอันนั้นกูแน่ จับนี่กูแน่ นวดกูแน่ แล้วถีบปึ้งปังปึ้งปังเข้า นั่นแหละเอิ้นว่าบ่มีอุปนิสัย ถ้าลักษณะนั้น มักอีหยังปล่อยให้ฟังไปโลด มักหมอลำเปิดหมอลำ มักเพลงเปิดเพลง ไม่ใช่ก็ล่ะ คือมันสิรบกวนหมู่ซื่อๆ ซั่นนะ ถ้าผู้เคยได้ยินได้ฟังมาแล้ว จิตมันสิมีที่พึ่งที่เกาะ มันสิเปลี่ยนความสนใจไปที่ธรรมะ คนมีอุปนิสัย มันสิใคร่ครวญและพิจารณาไปตามคำเทศน์คำสอนเพิ่น มันสิลืมกาย จากบ่นี้จิตไปตั้งอยู่ในธรรม ไปตั้งอยู่ในความจริง ตั้งเพิ่นแสดงไป เห็นตาม เห็นตาม เห็นตามไปเรื่อยๆ เรื่อยๆ โอ้ มันแม่นของเพิ่นเด้นะ ความเกิดเป็นทุกข์แบบนี้ ความแก่เป็นทุกข์แบบนี้ ความเจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์แบบนี้ แต่กี้กูอยู่ไส กูคือฟังบ่รู้เรื่องเด้ เกิดความลึกซึ้ง น้ำตาไหลไปนำเด้ เพิ่นไปอยู่ไส เพิ่นคือบ่บอกกู แต่กี้กูไปอยู่ไส กูคือบ่ฮู้ คือบ่เห็นแนวนี้ ลึกซึ้ง นั่นแหละ มันสิลืมความรู้สึกทางกาย เจ็บปวด ลืมคือบ่คิดพ้อ ก็ใคร่ครวญไปนำ ใคร่ครวญไปนำ เกิดความผ่อนคลาย จิตผ่อนคลาย ปัสสัทธิ เมื่อปัสสัทธิเกิดสมาธิ จิตมันก็เกิดความตั้งมั่น เมื่อเกิดความตั้งมั่นแล้ว ฟังอีหยังก็เข้าใจรู้ได้ เอิ้นว่าเกิดปัญญา เห็นความบ่เที่ยงแท้ของสังขาร กายสังขาร ก็บ่เป็นของเฮา ก็บังคับบ่ได้ บ่อยู่ในอำนาจตน ร่างกายสังขารอันนี้ เป็นรังของโรค รองรับความเจ็บปวดทุกชนิด เจ็บไข้ปวดหัวหยังแล้วแต่นะ โอ้ นี่บ่ เพิ่นว่าขันธ์ห้า เป็นภาชนะรองรับกรรมเก่าทุกชนิด ที่เฮาเคยกระทำเอาไว้แล้ว บ่รู้ล่ะว่าชาติใด ภพใด ยาวนานนับอสงไขย นับบ่ได้ก็บ่รู้ล่ะ แต่ว่ามันก็ คือมันสิลงใจ มันสิยอมรับเนี่ย มันสิยอมรับในความเป็นจริงของมัน เมื่อมันปัสสัทธิ มันคลาย จิตตั้งมั่นเป็นสมาธิ ปัญญาก็รอบรู้ในกองสังขารตามความเป็นจริง กายสังขาร คือร่างกายนี่ ถ้ามันเป็นของเฮา มันต้องบ่แก่ บ่ชราภาพ มันต้องบ่เจ็บ มันต้องบ่ปวด ต้องเป็นไปตามอำนาจความบังคับของเฮาให้มันเป็นแบบนี้ แบบนี้ แต่ว่านี่บ่แม่นเลย นั่นมันเห็น เห็นความไม่จีรังยั่งยืน เห็นความไม่เที่ยง เห็นความไม่เป็นไปได้ตามอำนาจใจของเฮาเอง นั่น มันก็จะเห็นไป นั่นแหละจึงว่าความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บความปวดไม่สบายเป็นทุกข์นะ ทุกข์ทั้งหลายทั้งมวลเกิดจากความยึดมั่นถือมั่น ตัณหาคือความอยากให้มันเป็นไปแบบนี้แบบนี้ อุปาทานคือความยึด นั่นยึดมั่นถือมั่นได้บัด จึงมาเห็นว่า ความคิดนั่นแหละ ความคิดที่คิดนึกปรุงแต่งอยากให้ได้อย่างนั้น อยากให้เป็นอย่างนี้ แต่มันก็บ่เป็นไปดังที่ตัวเองอยากให้เป็น โอ้ ซึ่งความคิดนี่ก็บ่ได้คิดอยู่แต่สิ่งเดียว บ่แช่อยู่เฉพาะสิ่งเดียวเด้ ไม่แช่อยู่ในความคิดเดียว คิดถึงบุคคลที่รักมั่ง มีพ่อแม่ปู่ย่าตายายลุงป้าน้าอาเพื่อนสนิทมิตรสหายต่างๆ แล้วก็คิดถึงคนนี้ ดับ คิดถึงคนอื่นอีก ดับ คิดถึงคนนี้ไปเกิด เลิกคิดถึงคนนี้ ดับ นี่เกิดดับ เกิดดับ เกิดดับ เกิดดับไปเลย หลายอันหลายอย่าง แต่ละเรื่องแต่ละราว โอ้ ความคิดนี่ก็บ่เป็นของเฮานั่น เฮานี่ถูกความคิดหลอกลวงมานาน ถูกความคิดหลอกลวงมานาน ความคิดนึกปรุงแต่งจิตมโน จิตนี่คือรู้ สรรพรู้ทั้งเบิดอยู่ในนี้ แต่ว่าถูกความคิดหลอกลวง จึงเอาความรู้สึกไปอยู่ในความคิด อยากว่าล่ะ ความรู้สึกพอใจมั่ง ไม่พอใจมั่ง สลับไปสลับมา เดี๋ยวก็พอใจคนนั้น ไม่พอใจคนนั้น เกลียดคนนี้ เป็นห่วงคนนั้น ไหลไป โอ้ ตัวนี้ตัวหลอกลวงเฮา เฮาบ่รู้อยู่กับมันเฉยๆ นั่นแหละ ความรู้สึกคือรู้นั่นแหละ เลยออกไป ไปนึก ไปปรุง ไปแต่ง ไปรับความรู้สึกพอใจมั่ง ไม่พอใจมั่ง นั่นแหละ เรียกว่าจิตมโนวิญญาณ เมื่อเฮาฮู้ทันความคิดเฮาได้แล้ว แม้นความคิดสิคิดอยู่จั่งซั้นก็ช่าง มันก็รู้ความคิด มันก็เห็นความคิด เรียกว่ารู้ความคิด แต่ว่าบ่ได้ไหลไปตามความคิด บ่ปล่อยความรู้สึกตัวออกไป เข้าใจบ่นี่ นี่แหละที่บอกให้ทุกคนว่า อยู่ในความรู้สึกตัวเด้อ จิตหนึ่งก็ว่า สมาธิแปลว่าจิตตั้งมั่นก็ว่า ปัจจุบันนขณะ คือรู้ลมหายใจเข้าออก หรืออยู่นะ เอาอุณาโลมก็ว่า ให้มีความรู้สึกตัวนิ่มๆ นุ่มๆ นึบๆ กลางหน้าผากเด้อ ลมหายใจเด้อ กลางอกเด้อ เอาเน้นย้ำซ้ำเติมอยู่ เพราะส่ำนี้จักบ่ ทำให้บ่อยทำให้มาก ซ้ำๆ ซากๆ อย่าไปเบื่อ อย่าไปหน่าย ซ้ำๆ ซากๆ จนเกิดความเคยชิน เดี๋ยวเขาจะเห็นเองดอก ความคิดนี่มีอยู่ตลอดเลย แล้วก็รวดเร็วมาก คนบ่ฝึกบ่เข้าใจดอก บ่ต้องไปสนใจคำของคนอื่น อย่าว่าล่ะ นึกคิด หรือสังเกตจิตตัวเองนี่แหละ มันไปแบบใด นั่นแหละ ให้อยู่ในความรู้สึกในกายเป็นที่ตั้งไว้ นั่นแหละ ถ้าความรู้สึกในกายหายเมื่อไหร่ แสดงว่าเราไปกับสิ่งที่คิด จะบอกไปแล้ว ไปพอใจมั่ง บ่พอใจมั่ง เพราะคิดถึงบุคคลมั่ง พอใจมั่ง ไม่พอใจมั่ง บุคคลทั้งหลายแหละ สัตว์มั่งก็สัตว์ทั้งหลายแหละ อีกทุกสรรพสัตว์เลย หมูหมากาไก่ และเรื่องราวต่างๆ นะ นั่นแล้ว ความรู้สึกที่หายไปแล้ว ภพได้เกิดขึ้นแล้ว ความรู้สึกไปแล้ว นั่นแหละ เห็นบ่ล่ะ จั่งซั้นแล้ว บัดนี้ถ้าเฮาอยู่ในความรู้สึกตัว มันสิคิดหยังก็ให้มันคิดไปเถอะ แต่ว่าเรารู้อยู่ว่ามันคิด เลยเอิ้นว่าเอาความรู้สึกตัวมาเป็นตัวรับประกันตัวเองไว้นะ อยู่ในความรู้สึกตัว บางคนใช้ความรู้สึกตัวด้วยลมหายใจ อยู่นี่แหละ แค่นี้ บ่ได้เข้าบ่ได้ออกขนาดนั้นดอก จักว่าล่ะ แต่บางคนก็อยู่ความรู้สึกตัวหน้าผาก บางคนหัว บางคนท่ามกลางระหว่างอก นิ่มนวล เนิบหน้า โล่งโปร่งเบาสบาย เอิ้นว่าภาษาบาลีมันว่า ปีติปราโมทย์ อยู่ในอารมณ์ที่เป็นหนึ่ง ชาพะคุโร อยู่ในอารมณ์ที่เป็นหนึ่ง มีความอิ่มเอิบปีติปราโมทย์ จักว่าล่ะ อยู่กับสิ่งนี้ ท่ามกลางอกมั่ง หน้าผากมั่ง หัวมั่ง จะในลมหายใจมั่ง อยู่แค่นี้ เฮ็ด ความคิดมันคิดไป นี่คือวิธีเฮาสิดู สิทัน สิเห็นมัน จั่งซั้น ฝึกไปเรื่อย ฝึกไปเรื่อยนะ มันยังมีดอก เหนือกว่านั้นไปก็ มันสิคิดเอาวะ แต่เฮาอยู่กับลมหายใจ เฮาสิเห็นความคิด คิดไป คิดไป หังคิดมากเด้ เมื่อเฮาเห็นแล้วหังคิดมาก แต่ว่าเฮาปล่อยเลย เมื่อหมดคิดเอาเอง มันสิเข้าของมันเด้ คือเฮาตัดหลับนี่ปุ๊บ มีแต่รู้ว่างๆ วันนี้ รู้ว่างๆ ที่เพิ่นว่าสว่างโล่ จั่งซั้นจั่งซี้น่ะนะ นั่นศัพท์เพิ่น เพิ่นถอดความรู้สึก หรืออันสิ่งที่เพิ่นเห็นมาเว้าเป็นศัพท์ ของเฮานี่เรียกว่า มีสติรู้อยู่กับความว่าง ว่างจนบ่จักว่ามันประมาณบ่ได้ จักว่าล่ะ นี่คือศัพท์เฮาที่ว่ามันเป็นแบบนี้อะนะ ว่าง รู้ว่าว่าง นานเพียงใดไม่รู้ แต่รู้ว่าว่าง ออกมาแล้ว มันก็เข้าเอาเอง มันก็ออกเอาเอง มันเบิดเอาคิด มันก็หยุดเอาเอง เห็นบ่ล่ะ จั่งซั้นแหละ มันเข้าฌาน เพิ่นเอิ้นศัพท์ว่าเข้าฌาน จั่งซั้นแหละ ก็มีกำลังมาก กลับมาทรงไว้ใหม่อีก มีกำลังมาก ทันความคิดได้เร็วกว่าเก่าเด้ พวกนี้ บ่ให้ถิ่ม จักว่า บ่แม่นปล่อยไปอิ่มเอิบแบบ โอ้ย กูนี่มันอรหันต์แล้วเว้ย โล่งอีหลีเด้ ออกมาแล้วนี่ ออกมาขนาดว่า มีความรู้สึกตัวได้แล้ว แต่บางทีปล่อยจิต ปล่อยความคิด ไปเกิดความภูมิใจ ปลื้มใจว่าเจ้าของเลย กูบรรลุแล้ว เด้ บ่ธรรมดาเด้อันนี้ มันโล่งอีหลี โล่งจากสิ่งที่มีที่เห็นนี่แหละ อยู่ได้ไปหลายมื้อพุ้นเด้ อันโล่งๆ นี่ แล้วก็ค่อยๆ เด้บัดนี้ มันสิค่อยๆ เด้บัดนี้ เริ่มมีอารมณ์อันนั้นอันนี้เข้ามาเด้ มีความกระทบกระทั่ง นั่นแหละ จึงบอกว่าให้ ออกมาแล้วก็ให้ เรียกว่าทรงไว้ รักษาไว้ รักษาหยัง รักษาความรู้สึก ความรู้สึกนี่ก็ช่าง ลมก็ตาม หัวก็ตาม นี่ก็ตาม จะปล่อยไหลไปตามความคิด เห็นบ่ล่ะ จั่งซั้น ส่วนมากมาอยู่จั่งซั้น มันสิปล่อยเด้ คือว่านั่นแหละ เฮ็ดไปซะก่อน เฮ็ดไปซะก่อน บางหัน บ่ให้ทุกคน จะประมาท จะประมาท เว้าอยู่เรื่อย แม่นบ่ซะ จะพากันประมาทเด้อ พวกใดว่าฟังแล้ว โอ้ บาดสิตาย กูจั่งเฮ็ดเอาดอก ว่าซั่น มันสิฮู้บ่ว่าเจ้าของสิตายยามใด ย่างไปหัวฟาดพื้นตายซ้ำ เส้นเลือดในสมองแตก ตายซ้ำ หัวใจวาย ตายซ้ำ แม่นบ่ล่ะ รถชนปุ้ง ตายซ้ำ กำลังคุยกันดีดาดีดา อันนั้นอันนี้ ตูม ตายซ้ำ พู้น พวกเจ้าคิดถึงหยังหม่องหั่น ไปหม่องหั่นเด้ก่อน จิตมีที่ตั้ง ก็คือที่คิดถึงนั่นแหละ ที่กำลังคิดถึง ที่กำลังเว้า ที่กำลังใคร่ครวญ ที่กำลังก่อเกิดอารมณ์พอใจมั่ง บ่พอใจมั่ง ในสิ่งที่คิดถึงนั่นเด้ นั่นแหละ อารมณ์ก็เกิดบุบวับบุบวับอยู่ มันทันบ่ล่ะนั่นน่ะ พอใจไม่พอใจ พอใจไม่พอใจอยู่นั่นน่ะ แม่นโตพอใจทั้งโลกมันก็ไปอบายคือเก่าหั่นแหละ สิไปเว้าหยังกับความโมโหเนาะ โกรธ เกรี้ยวกราด แต่น้ำมันนี่เบ้ยธรรมดาเด้คน เวลามันโมโหนี่เนาะ ออกความรู้สึกเต็มที่เด้ แสดงออกมาทางกายวาจา เห็นบ่ล่ะ นรก จั่งซั่นแหละ พวกภาวนาเห็นน้ำ เห็นป่า เห็นภูเขา ระวังดีๆ เด้อ นั่นแหละนิมิตคติ อิหยังต่างๆ นั่นน่ะ มันจะไปเป็นสัตว์เดรัจฉาน กลับมาลมเร็วๆ อย่าไปนำมันมาคิด เอ้า กูคือเห็นแนวนี้ บ่แม่น ตัดออกเลย ว่ามันสิไปเป็นหยังก็ช่าง ตัดออก คือจะนำมาคิดอีก มันบ่ต่างจากฝัน นั่นแหละ นิมิตต่างๆ นะ เทียบมันดังว่า มันบ่ต่างจากฝันดอก เห็นจริง แต่มันบ่จริงดอกเด้อ จะไปใคร่ครวญไปสรุปหา ใคร่ครวญมาแล้วสรุปหา คือลงความเห็น จักว่าล่ะ ลงความเห็นว่าเป็นนั่นเป็นนี่ อันนั่นอันนี้ ใคร่ครวญไป สรุปความเห็นกับของผิดว่าถูกเด้บัดนี้ นั่นแหละ ถึงบอกว่าพยายามใส่นิมิตต่างๆ ถ้าเฮาฝึกแบบมืนตาดีแล้วเป็นแล้ว แล้วก็ทำความเข้าใจที่แนะอยู่ตลอด เป็นหยังคือให้ทุกคนทำสมาธิรู้สึกโตแบบลืมตา เพราะว่าให้ชินกับสิ่งที่เห็น สมาธิมันบ่ได้เกี่ยวกับหลับตาหรือลืมตา ได้ทั้งนั้น เกี่ยวกับความตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกเดียว จิตตั้งมั่น ตั้งตรงไหน ตั้งตรงกลางหน้าผาก วิธีเฮาฝึกนะ จักบ่ล่ะ บางคนก็ตั้งมั่นไว้ลมหายใจ รู้สึกตัวอยู่กับลมหายใจ บางคนก็ตั้งมั่นไว้กลางหน้าผาก แล้วแต่จะเคลื่อนอันนั้นนะ นั่นแหละ ตั้งไว้หม่องเดียวโลด ทีนี้ในความรู้สึกนิ่มนวลอยู่หน้าผากเฮานี่ เนิบๆ อยู่นี่ บางคนก็ใช้ศัพท์ว่านิ่มๆ นวลๆ บางคนก็ว่าเนิบๆ บางคนก็ว่าตุ๊บๆ บางคนก็ว่าเย็นๆ จี๊ดๆ ตึงๆ บางคนก็ว่าบ้อนๆ อยู่กลางหน้าผากนั่นแหละ ให้อยู่ในความรู้สึกนี่แหละ ตาเห็น แต่ไม่นำสิ่งที่เห็นมาคิด หูได้ยิน จมูกได้กลิ่น ทั้งตา ทั้งหู ทั้งจมูก ได้กลิ่นใน สมมุติว่าเขาคุยกันอยู่ในครัวนี่ เป้งปาง เป้งปาง หูก็ได้ยินแม่นบ่ ตาก็เห็นแม่นบ่ กลิ่นก็มีแม่นบ่ เขากำลังเฮ็ดแนวอยู่แนวกิน เป้งปาง เป้งปาง แต่เฮาไม่นำสิ่งที่ตา หู จมูก ได้ยินได้เห็นเข้ามาคิด เนี่ย เห็นบ่ล่ะ บ่นำเข้ามาคิด เฮาสิชินกับสิ่งที่เฮาบ่นำเข้ามาคิด ในตา หู จมูก กายเฮาเห็นนั่นแหละ สัมผัสนั่นแหละ บ่นั่งชินโดยภายนอกแล้ว บัดนี้ทำความเข้าใจว่าแม้ภายใน ภายใน บางทีมันก็มีการหลับตาอยู่ แม้ภายในก็ให้วางจิตเหมือนกันในความรู้สึกตัว หลับตามันก็รู้สึกตัวได้เบิดนั่นแหละ เข้าใจบ่ล่ะ ทั้งหลับตาและลืมตา คนเป็นใหม่ๆ ก็สิเป็นธรรมดา มืนตาเบิ่งซะก่อน พิสูจน์นั่นนี่ไปเรื่อย บัดนี้พวกกัน บางทีก็นั่งในห้องมืดๆ ก็เลยหลับตา เพราะว่ามืนตาก็บ่เห็นหยัง เลยหลับตาไว้ แต่ในความรู้สึกตัวอยู่กลางหน้าผากเหมือนเดิมนั่นแหละ หลับตาไว้ บัดนี้เหมือนเปิดไฟเด้ สว่างจ้าขึ้นมาเด้ เหมือนห้องน่ะแจ้ง เหมือนแจ้งหรือสว่าง เต็มห้องเลยเด้ เหมือนกับตัวเองเปิดไฟนั่นแหละ ธรรมดามันก็มืนตาเบิ่ง อะไรบ่ล่ะ มันสิเห็นความสว่าง ทั้งหลังก็เห็นสว่าง ทั้งหน้า ทั้งหลัง ทั้งข้าง เห็นได้เบิด เป็น โอ้ คือแจ้งแท้ แม่นอยู่บ่เด้บัดนี้ สงสัย นี่ พอถ้าสงสัยปุ๊บ มันก็มืนตาปุ๊บ มันก็ออกจากความตั้งมั่นปุ๊บเลย ออกจากสมาธิก็ว่า ออกจากฌานก็ว่า ทรงฌาน นั่นแหละ ออกจากความตั้งมั่นก็ว่า ออกจากจิตหนึ่งก็ว่า เดียวกันเบิดละ อันเว้ามานี่นะ เอาแล้ว บัดนี้ถ้ามันเป็นจั่งซั้น ถ้าเข้าใจดีแล้ว สว่างก็รู้ โดยไม่ต้องไปคิดไปนึก ไปหาว่า เปิดไฟหรือบ่เปิดไฟ โดยบ่ต้องไปสงสัยอิหยังมัน แต่สิ่งเหล่านี้ก็ต้องอาศัยการทำให้บ่อย ฝึกตัวเอง ทำให้บ่อย ทำให้มาก แล้วเกิดความเคยชิน บ่อยมากเลย บ่ได้แปลว่าต้องเราไปนั่งเด้ ใช่บ่ บ่ได้แปลว่า ต้องไปนั่งหลับตาบ่อยๆ ต้องไปเดินจงกรมมากๆ เข้าใจบ่นี่ สติไปได้บ่อยมาก เข้าใจบ่นี่ นึกถึงลมหายใจไปได้บ่อยๆ มากๆ แม่นเดิน แม่นยืน แม่นนั่ง แม่นกินข้าว ผู้ฝึกไว้แล้วมันบ่ได้ยากเด้ กินข้าว ถ้าความคิดมันบ่ไปไส มันก็น่วงๆ ขึ้นทั้งหัวทั้งหน้าผากเฮาโลดเด้ ใช่บ่ล่ะ พอขับรถมื้อนี้เห็นบ่ ขึ้นปุ๊บโลด ว่าแต่เข้าไปนั่งใส่รถปุ๊บ ตามันก็เบิ่งแค่ในปัจจุบันว่าทางกันตรงหน้านี่หนึ่งเด้ มันก็ขึ้นน่วงๆ ขึ้นโลดเด้ล่ะ แล้วนั่นแหละคำว่าบ่อยมาก จนเกิดความเคยชินนะ ชินในความรู้สึกนี่ ชินแล้วมันก็บ่คิดบ่นึกนี่แหม แม่นนอกหรือในไม่คิดไม่นึก แต่เห็นอยู่นี่แหม รู้อยู่นี่แหม รู้โดยปราศจากความคิด อยากบ่ล่ะ เลยรู้ ส่วนมากนั่นน่ะ มันสิถืกความคิดหลอก อยากบ่ล่ะ ถืกความคิดหลอก ไหลไปนำ แล้วก็นำสิ่งที่เห็นต่างๆ ขนาดบัดนี้ สมมุติว่าเซานั่งสมาธิหรือเซาเดิน เซาแบบนั่นแหละ เอาสิ่งที่มันผ่านมาแล้วมาคิดเด้ ใช่บ่ล่ะ มาคิดหาเหตุผลมัน แม่นหยังเนาะ คือเป็นแนวนั้นเนาะ อันนี้เนาะ อันนั้นเนาะ หลายอย่างสงสัยทุกสิ่งทุกอย่างนั่นแหละ นั่นแหละ ความคิดหลอกพร้อม เอาภาพสัญญาเก่าๆ เก่าๆ อันเกิดจากเห็นภาพนิมิตทางในนั่นแหละ คือเป็นจั่งซั้นเนาะ โอ้ย นั่นนี่ไป ไหลไปเรื่อย นั่นแหละ ออกมาปุ๊บ จั่งซี้ อย่าไปนำมา นั่นแหละจึงบอกว่าคนเฮามันคิด คิดถึงอดีตเด้ คิดถึงสัญญาเด้ บ่มีผู้ใดคิดถึงอนาคต เพราะว่ามันยังบ่เกิด แต่ว่าคิดถึงสัญญาเก่าๆ อดีตเก่าๆ นี่ อยากให้เป็นอย่างนั้น อย่างนั้น อย่างนั้น นี่ อนาคตคืออยากให้เป็น โดดข้าม เห็นบ่ อดีต อนาคต อดีต อนาคต เห็นบ่ซั่น ปัจจุบันบ่รู้จักหยังนะ คนเฮาจึงอยู่กับอดีตแหละเป็นส่วนมาก ถ้าอยู่กับอดีตก็ไป อนาคตเกิดเองเด้ อยู่กับอดีต แต่อนาคตเกิดเอง เพราะว่าพวกเจ้าคิด อยากให้มันเป็นแบบนั้นแบบนี้นะ เห็นบ่ซั่น นั่นแหละ คือเมื่อวานเฮ็ดหยังไว้ หรือเมื่อวานนัดกันไว้กับคนผู้หนึ่งเนาะ เที่ยงเจอกันเด้ออยู่หั่นอยู่นี่ บัดนี้ก็สิคิดเด้ เที่ยงเจอกันอยู่หั่นอยู่นี่ มันสิใส่ชุดใดน้อ มันสิอันใดมาคือให้กูว่าบ่น้อ ถ้ามันบ่เป็นจั่งซั้น มันสิเป็นอันจั่งซี้ กูสิเฮ็ดจั่งใดน้อ นี่ เป็นอนาคตล่ะ เห็นบ่ ก็อาศัยนี่แหละ อาศัยอดีต อาศัยสัญญา ปรุงแต่งไป อันนี้เว้าให้พวกเจ้าเข้าใจง่ายๆ พวกบ่ฝึกจัก พวกบ่ทันได้เข้าใจหยังนี่ จักว่าล่ะ ไม่ ถ้าเข้าใจมันก็บ่ได้เว้าแล้วเนาะ หามึงนี่ นั่นแหละ มื้ออื่นแท็กซี่ไปเฮ็ดงานบ่ จั่งซั้นแล้ว พุ้นมันฮอดหน้างานแล้วเด้ ฮอดแล้ว สิเฮ็ดนั่นสิเฮ็ดนี่ ค้าง งานค้าง นั่น ว่าล่ะ ไปเฮ็ดงาน สถานที่ตอนนั้นอยู่ตรงหน้าเฮาอยู่บ่ บ่อยู่แม่นบ่ ตอนนี้มึงอยู่นี่แม่นบ่ แต่ว่ามึงว่าไปเฮ็ดงานปุ๊บ มึงคิดฮอดหม่องเฮ็ดงานแล้วเด้ นั่น อดีตบ่ล่ะ จักปัจจุบันบ่เดี๋ยวนี้ นี่เหลียวเห็นอยู่นี่ ปัจจุบัน เพราะแต่ว่ามื้ออื่นไปเฮ็ดงานบ่ ไปถึงหม่องทำงานแล้ว หม่องทำงานคืออดีต คือจำไว้ คือสัญญา แม่นบ่ นั่นแล้ว บัดนี้มันสิคิดค้างนั่นค้างนี่ไว้ สิไปเฮ็ดเด้ นั่นแล้ว นี่เว้าพวกทำงาน เว้าพวกให้เกิดความเข้าใจง่ายๆ แต่บุคคลผู้ฝึกตนดีแล้วนี่ ไม่มีอดีต ไม่มีอนาคต บ่มีเมื่อวาน เมื่อไม่มีเมื่อวาน ไม่มีพรุ่งนี้พร้อม พรุ่งนี้ก็เกิดขึ้นไม่ได้ เข้าใจบ่ล่ะ นี่เขาอยู่นี่ บ่มีวัน บ่มีคืน บ่มีเดือน บ่มีปี เข้าใจบ่นี่ คือเฮาสิลืมไปเบิด เฮาอยู่ในปัจจุบัน วันเดือนปีก็เร็วๆ เนาะ จั่งซั้นเด้ สิ้นเดือนละ ฮะ โลด เอา คือว่าก็อันอธิษฐานเข้าพรรษานี่ มันสิมาปวารณาอีหยังเร็วแท้ มันได้มันธรรมดาบ่ มันเป็นคือเดี๋ยวนี้ขณะนี้ นั่น เพราะเราไม่มีความหวัง เพราะเราไม่มีสิ่งที่รอคอย มันเลยอยู่จั่งซี้แหละ อยู่จั่งซี้ละ อยู่ซ้ำตาย เฮ็ดจั่งใดก็ตายอยู่แล้วแหม เนาะ บ่เห็นบ่นั่น หมู่เฮาตายไปแล้วนั่น นั่นแหละ พุทธเจ้าว่า ความตายเสมอกันเบิดนั่นแหละ เห็นบ่ นั่นแหละ ที่เพิ่นว่าให้อัน เวลาเพิ่นแผ่เมตตาว่า สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้นน่ะ ก็แม่นบ่ล่ะ แม่นหมู่เฮาบ่ล่ะ หมู่เกิด หมู่แก่ หมู่เจ็บคือกันตั๊วน่ะ หมู่ตาย มันจะไปแยกแยะหม่องใดกัน งัวควายก็หมู่เฮาเบิด จักบ่ล่ะ หมู่หมา เข้าใจบ่ ตาสินหังเลี้ยงหมู่หลาย จั่งซั้นแหล้ว พวกสัตว์สิแยกไปไส สัพเพสัตตา เห็นบ่ซั่น สัตว์ทั้งหลายทั้งปวง เห็นบ่ ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น แน่ เพิ่นบ่ได้แยกเด้ พระพุทธเจ้า เวลาเพิ่นเว้า เพิ่นเว้ารวมเด้ สัตว์ทั้งหลาย แม่นบ่ซั่น ถ้าเว้าแยกเพิ่นก็ว่าไอ้เหี้ยหั่นตั๊ว ถ้าว่าไอ้สัตว์ ของจริง เรียกว่านี่ พอกันเบิดไหม ผู้ยังอาศัยตัณหา ผู้ยังอาศัยอุปาทาน ผู้ยังแสวงหาอยู่ ก็เลยเอิ้นสัตว์ สัตว์เบิด ขี้ไก่เดือนก็หมู่เฮา หิ้นก็หมู่เฮา ยุงก็หมู่เฮา มดดำมดแดง ปวก หมู่เฮา เทวดาก็หมู่เฮา พระอินทร์พระพรหมก็หมู่เฮา เข้าใจบ่ล่ะ ซั่นตั๊ว นั่นแหละ เพิ่นว่าซั่นว่า สัตว์ทั้งหลายบ่ ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิด เขาว่าเด้ มันสิสุขหามันหยังเนาะ มันบ่เฮ็ดเอา มันบ่เป็นนำปากเฮาว่าดอก จั่งซั้นแหละ จั่งว่า เห็นแล้ว ฮู้แล้ว ก็สิประมาทไปไส คำว่าทำให้บ่อย ทำมากๆ อะ บ่แม่นมานั่งอยู่บ่อยๆ แบบหลับตาแบบนั้นเด้ สติ นึกถึงบ่อยๆ นึกถึงลมหายใจมั่ง นึกถึงความรู้สึกในกายบ้าง คนฝึกไปแล้วมันนึกมันก็ปรับมาโลดดอกเว้ย เนาะ นึกเอาความรู้สึกเลยเลย บ่แม่นคิดลักษณะเกิดใหม่ เกิดใหม่ บ่แม่นแบบนั้นเด้ คนเป็นแล้วเข้าใจดีนา เฮาบ่นึกซ้ำนะ เป็นอยู่ซั่นล่ะ ก็มันชินเนาะ มันก็เป็นอยู่ซั่นล่ะเนาะ นั่นแหละ จั่งว่าพวกเฮาถืกความคิดหลอกมานานแล้วเด้อ หลอกว่าดี หลอกว่าเลว หลอกว่าผิด หลอกว่าถูก จักว่านี่ จั่งซั้นแหละ ถ้าเฮาอยู่ในปัจจุบันในกายเฮาเอง มันก็บ่มีหนึ่ง บ่มีสองอีหยัง แม่นบ่ล่ะ มันก็มีแต่ว่าง มันก็มีแต่เป็นกลางเท่านั้น ผู้ใดทำจิตให้เป็นกลาง เนี่ย คำเว้าเพิ่น ผู้ใดทำความรู้สึกอยู่กับตัวเอง ผู้นั้นจะพ้นจากทุกข์ทั้งปวง ชัดเจนบ่ แต่บ่เข้าใจก็ไปตายซะก่อนจักร้อยชาติพันชาติจั่งมาพ้อใหม่ เนาะ ผู้ใดทำความรู้สึกอยู่ในกายแห่งตน ด้วยลมหายใจเข้าออกหนึ่ง ด้วยความรู้สึกในกายอันเป็นอาการปีติปราโมทย์หยัง ณ จุดใดจุดหนึ่ง กลางหน้าผากก็ได้ หัวก็ได้ ท่ามกลางอกก็ได้ ผู้นั้นก็พ้นล่ะ พ้นตัวจิตพวกเจ้า ความคิดพวกเจ้าบ่ไปหาตั้ง คือบ่ไปคิดถึงคนนั้นคนนี้ บ่ได้คิดถึงบุคคลสัตว์สิ่งของ บ่ได้คิดถึงเรื่องราวต่างๆ กลางบ่ล่ะบาดนี้ ก็กลางก็เป็นจั่งซั้นตั๊ว นั่นแหละกลาง หุย แปลบาดนี้ยังบ่เข้าใจอยู่ ไปตายซะ เนาะ แต่สินเจ้าเข้าใจบ่ได้นี่ ขนาดบ่มีสมองก็ยังเข้าใจ เอ้า คนบ่ได้เรียนหนังสือก็เข้าใจ อันจั่งซี้แหม เนาะ บ่เข้าใจก็ตายซะ ยากหยัง นั่นแหละ เพิ่นก็เว้าซ้ำๆ ย้ำๆ อยู่ซุมื้อล่ะ เว้าแต่อันเก่าแล้ว บ่เว้าอันใหม่ดอก เว้าอันเก่าล่ะ ด่าก็ด่าคือเก่าล่ะ เนาะ บ่จักเฒ่า บ่จักแก่ ภาษาพวกหาก็เกิด บ่จักทีปจักแดนหยัง เนาะ แม่นว่าซั่น อย่าคิดว่าเกิดโดนเด้ หัวงอกๆ มันนั่นก็เลย ดีบ่ดีบ่ทันเกิดซ้ำ เด็กน้อยมื้อนี้ แม่นว่าล่ะ ดีบ่ดีบ่ทันเกิดเด้ บ่ทันจักหยังเล่นนะ เป็นขี้ตะแคร่อยู่มั้ง จั่งซั่นแหล้ว เพิ่นไปชี้เพิ่นจักอวดว่าเพิ่นรู้ ไปกินกาแฟ โอ้ คาปูชิโน่ บ่จักหยัง เห็นแล้ว เพิ่นจักอวดว่าเพิ่นรู้เด้นั่น เห็นบ่ คาปูชิโน่ เฮ้ย เด็กน้อยบ่จักหยัง พวกขี้ตะแคร่ จักขี้จักแคร่บ่เดี๋ยวนี้ ไส้เดือนอ่อนๆ นะ ซั่นแหล้ว เป็นซั่นด้วย เอ้ย พวกบาปบริสุทธิ์ บ่จักหยังเลย คือจักว่าบาปบริสุทธิ์ ซั่นแหล้ว นั่นแหละ เข้าใจว่าเจ้าของรู้เนาะ บ่ได้รู้จักหยัง เรียกว่า พวกคิดว่าตัวเองรู้นั่น คือบ่ได้รู้จักหยังเลยเด้นั่น รู้สึกโตพี้ดีที่สุด เข้าใจบ่ล่ะ เจ้าสิรู้สิอิหยังก็แล้วแต่เถอะ เจ้าสิมีความรู้ไปดาวอังคารก็ช่างเถอะ รู้อิหยังหลายหมื่นหลายแสนนะ สู้รู้สึกตัวไม่ได้ จักว่าล่ะ รู้สึกโตนี่มันกลางเลย ทำจิตให้เป็นกลางเลย ถ้าเฮายังมีความรู้สึกโต หนึ่ง ลมหายใจ สอง อุณาโลมเฮานี่ กลางหน้าผาก น่วงๆ อยู่นี่ หรือสินุบหน้า นุบหน้าบนหัวก็ซ่าง คือมือซาวอยู่นี่ ผู้ใดสิใส่ชื่อว่าอันใดก็ได้ ตัวความรู้สึก แล้วแต่ความเข้าใจของไผ ถ่ายทอดความเว้าออกมาแหม เฮาว่าเนิบนาบ เอามือซาวหัวเบิ่งเด้อ แล้วไปใส่ศัพท์เอา อยากว่าล่ะ แบบนั้นแหละ ถ้าจะ โอ้ย คือลมหัวกุดนี่ก็แล้วแต่เจ้า ชื่อมันเข้าใจว่ามันเป็นแบบนั้น แม่นว่าล่ะ อันเดียวกันนั่นแหละ เนิบนาบ โอ้ย เอามือซาวหัวซะ ซาวหัวแบบนี้นะ โอ้ย บ่จักหยังแล้ว กูฝ่ามือใส่เอา ใส่เอา ซั่นแหล้ว บางทีมันก็ลงมานี่ เห็นบ่นี่ โปร่งโล่งไปเบิดตั๊ว นั่นแหละ นี่แหละเอิ้นว่ารู้สึกโต นี่แหละจิตหนึ่ง นี่แหละรู้สึกโต นี่แหละสมาธิ จิตตั้งมั่น ตั้งมั่นก็ดี วิธีการฝึก เฮาฝึกให้มันไปตั้งหน้าผากซะก่อน นั่นแหละ นี่แหละสติปัฏฐานก็เลย สติก็แปลว่านึก ปัฏฐานแปลว่าตั้งไว้ จักบ่ล่ะ หยั่งลงแล้ว ปักลงหรือตั้งเอาไว้แล้ว ว่าสติแปลว่านึกถึงที่ตั้งแห่งการกระทำ นี่แหละกรรมฐานก็เลย อยู่ในสติปัฏฐานทั้งสี่ กาย กายนอกมันหลาย มันหลาย เห็นบ่ กายนอกมันหลาย ขนาดนั้นเขายังว่านอกเด้ อาการ 32 หรือ 42 ก็ดี แล้วกายในกายเด้บัดนี้ ลมหายใจนั่นแหละ เห็นบ่ล่ะ เวทนา บัดนี้ เวทนานอกก็หลายอีก เวทนาในเวทนาเด้บัดนี้ ความรู้สึกนั่นแหละ เวทนาในเวทนา จักบ่ล่ะ จิตเด้บัดนี้ จิตในจิต จิตคือมันรู้ไปสัพพะทั้งปวงเด้บัดนี้ จิตในจิตเลยเอา รู้เฉพาะความรู้สึกเดียวซะ นะ เอิ้นจิตในจิตก็ว่าไป ธรรมคือเบิดทุกอย่างแหละ เบิดทุกอย่างที่เฮาเห็นนี่แหละ เอิ้นธรรมเบิดเด้ ต้นไม้ก็ธรรม ภูเขาก็ธรรม ดินฟ้าอากาศ น้ำขุ่น น้ำเย็น น้ำสะอาด น้ำร้อน น้ำธรรม จักบ่ล่ะ ธรรมเบิด สิ่งทั้งหลายทั้งปวงคือธรรม จั่งซั้นแหละ สัญญาคือธรรมในธรรม เข้าใจบ่นี่ นั่นแหละธรรมในธรรม สัญญาเรื่องราวเก่าๆ อดีตต่างๆ ความจำได้ต่างๆ ที่เฮาไปจำนี่ เรื่องราวต่างๆ เป็นธรรมในธรรม ก็มันจำของนอกตั๊ว เข้าไปสู่ข้างใน เห็นบ่ล่ะ เรื่องธรรมในธรรม กายเวทนาจิต จิตในจิตกับสติกำกับความคิดนี่แหละ จักว่าล่ะ ให้มันมาเป็น เป็นความรู้สึกเดียว เอิ้นว่าสมาธิมั่น นั่นแหละ ส่วนธรรมภายนอกก็แม่นเบิดล่ะ บ่ว่าสิลมฝนตกฟ้าฮ้องแบบนั้นแบบนี้ ธรรมในธรรมก็คือสัญญาที่เฮาเอามาคิดมานึกมาปรุงมาแต่งมาสรุป สรุปว่าเป็นตาย้าน พอใจกับบ่พอใจกับทุกเหตุการณ์กับรูปรสกลิ่นเสียงนั่นละ จักบ่ได้ ถ้าเฮาทันแล้ว นอกก็ทัน ในก็ทัน มันก็ทำจิตเป็นกลาง เข้าใจบ่ล่ะบาดนี้ กลางคือบ่คิดถึงหยังเด้ แม่นตาเห็น แม่นหูได้ยินนี่แหม นั่นแหละจั่งเอิ้นว่ากลาง นั่นแหละ จิตก็บ่แม่นจิตอีกเด้ เนาะ เพิ่นเป็นชื่อสมมุติซื่อ มันก็รู้อยู่จั่งซั้น มันก็บ่มีโตเนาะ นั่นแหละ ส่วนมากคนทั้งหลายเวลาฝึกหัดก็สิหลงใหลใส่ความคิด หาความหมายสรุป เกี่ยวกับภาพนิมิตต่างๆ แต่ฝันมันยังเอามาพอแฮงอยู่แหม แม่นบ่ล่ะ แต่ฝันนี่ก็พากันเป็นบ้า ฝันว่าแข้วหลอน โอ้ย ไปเสียเคราะห์ แม่นบ่ล่ะ ไปเสียเคราะห์ เฮ็ดกระทงนั่นกระทงนี่ไปล่ะ แม่นบ่ล่ะ นั่นแหละ สำหรับผู้ใดมาปฏิบัติธรรม ฟังธรรมอยู่เรื่อยๆ ยังเป็นอยู่นั่น โอ้ย บ่จักหยัง แม่นบ่ล่ะ จั่งซั้นแหล้ว ฝันว่าเครื่องบินตกเฮือนนั่นเฮือนนี่ลง ว่าคนที่ตายโลด เนาะ อันบ่ฝันมันคือตายอยู่นั่นเนาะ จั่งซั้นแหล้ว มีแต่ย้านเบิดนั่นแหละ พวกจั่งซี้ บ่เข้าใจธรรมชาติเป็นเช่นนั้น มันเป็นแบบนั้น แต่ปล่อยมันออกเบิด มันก็เป็นแบบนั้นของมันนั่นแหละ แล้วเพิ่นสิค้านอธิบาย อยากว่า มันเป็นจั่งซั้นละ นั่นนะ ความหมาย บ่แม่นศัพท์สูงศัพท์ต่ำอิหยังดอก กลางๆ จักว่าเนี่ย ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต ว่าซั่น มันเป็นแบบนั้นแหละ นั่นแหละคือพุทธเจ้าแท้ ร่างกายของพระองค์ตายเสื่อมสลายไปแล้ว แต่ความเป็นเช่นนั้นยังมีอยู่ ธรรมยังมีอยู่ ไม่ตาย จักว่าล่ะ เหมือนกับว่าเสียงแห่งเราตถาคตยังมีอยู่ กับเสียงแห่งเราตถาคตกับผู้นี้เด้ส่งมา เพิ่นเอิ้นภิกษุสงฆ์นี่เด้ ซั่น ส่งมาก็เลย รักษามาล่ะ ส่งก็เลย สืบจำมาบอกกล่าวกันต่อๆ ไปนี่แหละ เสียงแห่งเราตถาคตก็ยังมีอยู่ แต่ร่างกายแห่งเราตถาคตน่ะ เปื่อยเน่าตายดุจดังท่อนไม้ท่อนฟืน เหมือนกันกับทุกชีวิตนั่น สรรพสัตว์ แม่นบ่ล่ะบาดนี่ แต่เสียงแห่งเราตถาคตยังมีอยู่ ถึงว่าตถาคตเป็นผู้ไม่ตาย ธรรมนี่มันบ่ตายเด้ซั่น จั่งซั้นแหละ ว่าประมาทอยู่เฮ็ดหยัง คือบ่พากันทำให้บ่อย ทำให้มาก เมื่อมาเห็นแล้วเนาะ เห็นแล้ว รู้แล้ว เราจะประมาทกันอยู่ใย เห็นบ่ล่ะ วันคืนล่วงไป ล่วงไป มันถาม บัดนี้เธอทำอะไรกันอยู่ นี่ มันบ่ได้ล่วงไปเฉพาะวันคืนเด้ แต่มันกลืนชีวิตสรรพสัตว์ไปด้วยกันทั้งนั้นนี่ มันกลืนชีวิตสรรพสัตว์ไป แต่สรรพสัตว์นั้นไม่รู้ตัวว่าตัวเองกำลังเป็นทุกข์เนาะ เพราะความปรารถนาสุข เพราะความแสวงหา สุขมันมีจริงอยู่บ่ล่ะ ถ้าพวกเฮาคิดนึกปรุงแต่งต่างๆ นานาสารพัด เราก็เกิดยึดมั่นถือว่านี่คือความสุข ความได้ดังใจ ความสมมุ่งมาดปรารถนาตัวเอง นั่นคือความสุข ทุกข์บ่จำเป็นต้องปรารถนา ได้มาเอง เพราะเป็นของติดกันอยู่ ถ้ายึดสิ่งหนึ่งก็ได้อีกสิ่งหนึ่ง เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความสุข จึงมีความทุกข์ติดตาม เข้าใจบ่ล่ะ แล้ว แปลปานนี้ตัว เฮาบ่ได้ท่องซื่อๆ เด้ เฮาบ่ได้ว่าแต่อิมัสมิง สติ อิทัง โหติ เด้ เมื่อใดที่เธอปรารถนาความสุข ความทุกข์แม้นไม่ปรารถนา เธอก็จักได้มาเอง ซั่นตัว เพราะสิ่งนี้มีความสุข มีความสมหวัง ความพอใจ มันสิแซ่อยู่จั่งซั้นได้ตลอดว่าคนนี่ แม่นบ่ล่ะ คือเฮาปรารถนาความเป็นหนุ่มเป็นสาว เฮาบ่ได้ปรารถนาได้ความแก่ ความชรานี่ แม่นบ่ ความเจ็บป่วย บ่มีไผปรารถนาเด้ แต่ว่ามันก็ได้มา แม่นบ่ซั่น มันก็ได้ตั๊ว เกิดมาแล้ว บ่มีผู้ใดอยากตายดอก ทุกข์ยากอยู่ปานใดก็บ่อยากตายเด้ เนาะ ตั้งแต่หมามันก็บ่อยากตายเด้ แต่มันก็ต้องตาย แน่ ก็มันเป็นแบบนั้น เฮาต้องยอมรับ ฟังดีๆ เด้อ คำว่ายอมรับนี่ ใคร่ครวญพิจารณาเข้ามาในตนเองชัดๆ เฮาต้องยอมรับว่าเฮาต้องแก่ชราภาพ เฮาต้องยอมรับว่ามันต้องเจ็บต้องปวดต้องป่วยเด้ เฮาต้องยอมรับว่ามันต้องตาย ใคร่ครวญพิจารณาจนรอบคอบ จนบ่มีแนวสิถกเถียงธรรมชาติหรือความจริงอันนี้ได้แล้ว มันหนีบ่พ้นเด้บัดนี้ แม่นบ่ล่ะ บ่มีสิ่งใดป้องกันได้ นั่น แต่คนก็เป็นบ้าไปนำเขา หาแนวมาป้องกันแก่ ซื้อครีมมาทา ซื้อนั่นซื้อนี่ ดึงหน้าดึงหลัง มึงสิดึงอยู่บ่ แม่นบ่ล่ะ ดึงเข้าไป ดึงไปตายนั่นแหละ นั่น จั่งซั้นตั๊ว ขนาดโดยสมัยแต่กี้ คนที่บ่มีร่างกายแก่ชราเลย มันก็มีความแก่ซ่อนอยู่ในความหนุ่ม คือไผ แม่ใหญ่วิสาขา มีลูก 20 คน หีเขี้ยว เนาะ ป้า ลาวคือหมั่นเฮ็ดแท้นะ แม่นบ่ซั่น ลูก 20 แหม แต่ว่าลาวบ่เฒ่าเด้ เป็นดุจดังว่าเป็นผู้สาว 18 ปีคือเก่านี่เด้ ประมาณนี้ละ ลูกหลานเท่าใดทอดบัดนี้ รวมแล้ว 220 อัน ลูกหลานเหลนหล่อนนั่นแหม หุ้มสับหลาบ ส่วนเป็นแม่ใหญ่ทวดหมู่นั่น ย่าทวดหมู่นั่น จักบ่ล่ะ นั่งอยู่กลางหมู่กัน เป็นผู้สาวอยู่แหม นั่นแหละ ในความหนุ่มที่ตาเราเห็น ยังมีความแก่ชราซ่อนอยู่ในนั้น เวลาสิลุก โอ้ โอ้ย เด้ โอ้ย นั่น เห็นบ่ล่ะ จั่งซั้นแล้ว โอ้ย จักสิถามไผดอก เห็นบ่ล่ะ บ่มีตาจักคนดอกอยู่นี่ เนาะ จั่งซั้นแล้ว นั่นแหละ เห็นบ่ล่ะ คือความเข้าใจ จักบ่ล่ะ จั่งซั้นแล้ว เวลาสิลุกขึ้นก็ โอ้ย อึ๊บ อึ๊บ ก็มี โอ้โห จักเบิดทุท่าเด้ ไวยากรณ์ ก็จั่งซั้นเด้ ความเดินก็เชื่องช้า เห็นบ่ นั่นแหล้ว เฮาเหลียวเบิ่งนี่ เอายัง 18 19 20 ปีหนึ่ง ทั้งๆ ที่อายุ 120 โอ้ย บ่ธรรมดาเด้ อายุนั่นน่ะ 120 พุ้นเด้อ ย่างก็ซ่าๆ บัดสิลุกขึ้นก็ โอ้ แต่ว่าบ่ก่อมบ่ง่อมอยู่ บ่ได้โค้งเด้ บ่ได้หลังก่องนะ จั่งซั้นแหล้ว บัดสิไปก็ไปซ่าๆ แหละ สุดท้ายก็ตายคือเก่าล่ะ ตายแล้วเด้ล่ะเนาะ ห้วย แต่ยังอยู่เดี๋ยวนี้จักสิจั่งใดแล้ว นั่นแหละ จั่งว่าเฮา โอ้ย กูนี่ ถ้าร่างกายนี่ทำประโยชน์บ่ได้ มึงตายโลดเด้อวะ กูบ่ได้อยากอยู่ใด กูบ่ได้อยากอยู่เป็นภาระไผเด้วะ แต่มันทำประโยชน์บ่ได้แล้ว มีแต่สิกุมมันตายเท่านั้นเด้ สิมาเป็นภาระอิหยังกับไผ เข้าใจบ่ล่ะ แล้วอยู่กินข้าวเปลืองข้าวเฮ็ดหยัง แม่นบ่ จั่งซั้นแหล้ว นั่นแหละ มันบ่ได้ย้านเด้ คำว่าตาย ถ้ามันบ่คิดแล้วมันก็บ่มีแนวย้านดอกเนาะ แม่นคิดอยู่ก็บ่ย้านเด้ จั่งซั้นแหล้ว แม่นคิดก็บ่ย้าน นั่นแหละ เฮายอมรับเบิดทุกแบบศิโรราบ แบบบ่มีแนวถกเถียง นั่นแหละธรรมะที่พระพุทธเจ้านำออกมาแสดง ความจริงที่ผู้รู้ เจ้าแห่งผู้รู้ รู้ก็รู้ตามความเป็นจริงพร้อม พุทธธรรม รู้ตามความจริงที่นำออกมาแสดง เฮาบ่อาจขัดแย้งได้เลย บ่มีแนวแย้ง บ่ฟิว บ่มีเผลอ มีแต่จริงตลอด เห็นบ่ คือพวกเฮาสวดอยู่นั่นนะ คำว่าพูดเล่นมีสำหรับพุทธเจ้าอยู่บ่ บ่มีเนาะ นั่น แปลเอาเด้อ อยู่ในหั่นแหละ แปลอยู่ในอันมหาธารณปริตรแหม พากันแปลเอาตั๊ว พุทธานัง จีวิตัสสะ ทัสสะ กาเลนะ กิ อันตรายโย กาตุง ทามิ โหตุ นะ อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าที่ใครไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้นเถิด มึงขอเข้าไป แต่มึงบ่เฮ็ดเอาเนาะ นัตถิตถาคตัสสะกายะทุฏฐิตัง นัตถิตถาคตัสสะวจีทุฏฐิตัง นัตถิตถาคตัสสะมโนทุฏฐิตัง เห็นบ่ นัตถิอตีตังเส พุทธัสสะ ภะคะวะโต ปะฏิฆาทิยัง นัตถิอนาคตังเส พุทธัสสะ ภะคะวะโต นี่ บ่ว่าอดีต บ่ว่าอนาคต หรือว่าปัจจุบันใดๆ ทั้งสิ้น ที่พระพุทธเจ้าจะพูดเล่นหรือพูดโดยพลั้งเผลอ ด้วยความคึกคะนอง ไม่มี พระพุทธเจ้าย่อมพูดไปตามญาณ เห็นบ่ หมายถึงความรู้ที่พระองค์ได้รู้ ได้สั่งสม ได้แสดงมามันนี่ คือตามความเป็นจริงเบิดเด้ ตามที่รู้ละญาณก็เลย นั่นแหละ บ่มีการโลดแล่นผุนผัน เห็นบ่ล่ะ ความคึกคะนองบ่มีสำหรับพระพุทธเจ้า นั่นแหละ แปลเบิ่งบ่แล้วพวกนี้ แม่นบ่ซั่น แปลอยู่ว่าอันธารณปริตรน่ะ หรือจักได้แต่อันสามารถรู้ความคิดร้ายของผู้อื่น แม่นบ่ซั่น ทิฏฐิรา ทันทิรา มันติรา โลคิรา คารารา ทุพิรา เอเตนะ สัจจวัจเจนะ โสตถิ เม โหตุ สัพพทา ว่าเด้ ไม่พึงตายในน้ำ ไม่พึงตายด้วยตกต้นไม้ตาย ไม่พึงตายด้วยยาพิษ ไม่พึงตายด้วยอาวุธต่างๆ พึงรู้ความคิดร้ายของบุคคลผู้อื่น ว่าเด้ บุคคลใดพยายามทำอันตรายแม้วันหนึ่งวัน 2 วัน 3 วันก็ไม่สำเร็จ อยากเอาหม่องนี้เด้เนาะ เฮ้ย อันนี้ผู้ดังโลด จักว่าล่ะ สวดเอาเด้อ ผู้ใดอยากได้เนาะ ได้สวดนั่นแหล้ว เฮาบ่ได้สวดเพื่อขลัง เฮาบ่ได้สวดเพื่อว่าให้มันเป็นดังที่อานิสงส์ที่เพิ่นบอกไว้เด้ เฮาน้อมระลึกนึกถึงคุณอันมหาศาล บ่มีผู้ใดทำประโยชน์ได้เท่าพระพุทธเจ้าจักคน นั่นแหละ พระอาทิตย์ดวงเดียวทำความสว่างได้หมดโลก หมดโลก จะว่าในจักรวาลนี้ มีหนึ่งดวงอาทิตย์ มีโลกทั้งสี่ พระอาทิตย์ดวงเดียวให้ความสว่างได้ทั้งสี่โลกหรือหมดโลก นั่นแหละ คือพระพุทธเจ้าของเฮานี่ นำความจริงออกมาแสดงให้แก่หมู่สัตว์ผู้มืดผู้บอด ผู้มีอวิชชาบังตา คือความไม่รู้นั่นแหละ ได้เกิดความรู้เนี่ย เฮาระลึกถึงคุณเพิ่นพี้เด้ ถ้าบ่มีเพิ่น โอ้ย จักสิเป็นขี้ไก่เดือนอยู่ทางใดแล้ว เขาใส่เบ็ดอยู่มั้งเนาะ คือเฮาใส่เขาล่ะ เขาเอาเขาไปใส่เบ็ดนั่นแหละ เป็นเขียดอันจะหน้าเผาทางใดล่ะ เป็นลูกกบลูกอ๊อดๆ ทางใดแล้ว จั่งซั้นล่ะ จั่งซั้นแล้ว นั่นแล้ว คำว่าเป็นอยู่ไสแล้วนี่ มันเป็นในสิ่งที่พวกเจ้าคิด เข้าใจบ่นี่ เจ้าคิดเรื่องนั้นเรื่องนั้น เดี๋ยวก็ซังผู้นั้น ซังอีนี่ อิจฉาริษยาเขา จักสิตกนรกแน่ บางพวกก็ โอ้ อยากกินหมกฮวกกบเด้อยู่เนาะ คำว่าอยากกินปุ๊บ ฮู้จักบ่ น้ำลายในปวกปาก หน่วยออกโลด เอามันเป็นอีหลีเด้ พวกอยากกินตำบักม่วงเด้ จ่วยออกโลด มันจักอิหยังมันจ่วยอยู่อะ สัญญามันเด้ มันละเอียดเด้เนาะ แม่นบ่ซั่น สัญญานี่รสชาติอาหาร อยากกินตำบักม่วงเด้จั่งซี้ เพิ่นน้ำใหญ่ๆ แล้ว จักว่าล่ะ อีหลีเด้อแหละ ซั่นพ่อพวกแม่ชีเขาลักกิน มันแซ่บ บ่ต้องมาหัว ยายไอ้นี่ บ่ได้กินได้ล่ะ อันตำบักม่วงเนาะ ทอดไข่ จั่งซั้นแหล้ว นั่นแหล้ว มันหิวเนี่ย มันแซ่บไปเด้เนาะ มันออกมาในความรู้สึกนั่นแหละ สัญญา เห็นบ่ล่ะ นี่แหละที่อีพ่อใหญ่บัวเพิ่นว่า สัญญาละเอียดกว่าสังขารเด้อ เว้าส่ำนี้เด้ ใน 3 ปีซะไป โอ้ย ก็บอกคนนั้นนี่ก็บ่ได้เนาะ จั่งซั้นแหล้ว ของเฮาโง่อยู่แล้วเนาะ เฮ้ย เท่านั้นเด้ นั่นแหละ ถ้าเฮา สัญญามันผุดขึ้น เฮาสิคิดไป นั่นแหละ คิดไปนั่นคือสังขาร เพิ่นเลยว่ามันละเอียดกว่าเด้อ แต่มันผุดมาปุ๊บ เฮาสิปรุงแต่งต่อ นั่นแหละ สังขารคือความคิด คิดไปแล้วก็เกิดอารมณ์ได้บัดนี้ พอใจบ่พอใจได้บัดนี้ ภพเกิด นั่น โอ้ แต่ว่าพวกเฮาถูกความคิดหลอกลวงมาตลอด ตอนนั้นต้องรู้ทันมัน รู้ทันโดยลมหายใจ รู้ทันโดยอยู่กับความรู้สึกโต นิ่มนวลกลางหัวกลางหน้าผาก นี่ก็เอิ้นว่ารู้ทัน เอิ้นว่าผู้ใดทำจิตให้เป็นกลาง ผู้ใดอยู่กับลมหายใจได้ โดยไม่คิดถึงสิ่งใด ผู้นั้นจะพ้นจากทุกข์ทั้งปวง ผู้ใดอยู่ในความรู้สึกในกายแห่งตนได้ ผู้นั้นจะพ้นจากทุกข์ทั้งปวง นิ่มๆ นวลๆ กลางหัวกลางหน้าผาก แค่นี้นึงเด้ แล้วพวกเจ้าสิไปสงสัยอีหยังกับมันอีก นิวรณ์ ข้ามนิวรณ์ตัวเดียว แต่ความละเอียดของคำว่านิวรณ์ตัวเดียวนั่นน่ะ มันก็มีทั้งความยินดีพอใจในความสงบกะว่า จะว่านี่ ยินดีพอใจแต่สิ่งที่สิเห็นต่างๆ นานาสารพัดไปในทางที่ตัวเองพอใจ เห็นบ่นี่ แล้วก็สงสัยต่างๆ นานาสารพัด เกิดความปฏิฆะ เวลามันบ่ได้ดังใจ บ่ได้ มันบ่สงบ ปฏิฆะ ไม่พอใจ อาฆาต นี่เขาเจ้าแปลว่าอาฆาต ก็บ่ผิด เพราะมันแปลได้หลายอย่าง จักว่าหรอก แล้วก็เกิดความเซื่องซึม หงอย โอ้ย วาสนากูนี่เนาะ เห็นบ่ล่ะ นั่นแหละ อุทธัจจะกุกกุจจะ พวกเจ้าฟังบ่เข้าใจ ก็เลยเว้าภาษาตรงๆ แต่ว่าอันนี้กามฉันทะ ถีนมิทธะ อุทธัจจะกุกกุจจะ วิจิกิจฉา แล้วก็ปฏิฆะ มันหยังน้อ ว่าเด้ อีหลีนี่แหล้ว มันจั่งสิบ่แม่น เข้าใจว่าคำว่าอาหลีบ่ ถามอีส้วมเด้อ อาหลีใด เพลงอาหลีดังบ่วะ กูจักแต่สงครามเกาหลีพุ้นแหละ อาหลีใด จั่งซั่นล่ะ พวกญ้อ จั่งซั่นล่ะ ญ้อกระเติก ญ้อกินงูพวกนี้ เอาดำ เฮ็ดกับ ดำฮอดข้าวปุ้นงู จั่งซั่นแหละ เคยกินบ่แท็กซี่มึง ให้อีส้วมเฮ็ดให้กินเด้อ น้ำข้าวปุ้นงู งูแห งูตะปา นั่นแหละ ปลุกให้ตื่น จักว่าล่ะ ปลุกคนให้ตื่น ถ้าเว้าจริงๆ จังๆ น่ะ งอกหงางอกหงาเข้า เนาะ ถ้าเว้าเอาจริงเอาจัง ถ้าเว้าเอาแนวตลกขบขัน ยิ้มหัวนำโลด โอ้ย พวกหีเขี้ยว เอา สมาทาน